ތައުބާ ވާނީ ކިހިނެއްތަ؟ ތައުބާ ވުމުގެ މައިގަނޑު ތިން ޝަރުޠެއް މިއޮތީ ބަޔާން ކުރާފަ ޢިލްމުން. ތައުބާ ވާނީ މިހާރު މިސާލަކަށް ބަލަމާ މީހަކު ފާފައެއް ކުރަން. މީހަކު މިސާލަކަށް ޒިނޭ ކުރި. لا قدر الله. މި އެންމެ ފުރަތަމަ ކަމަކީ އެ ފާފައިން އޭނަ ތައުބާވުމަށްޓަކާ އެ ފާފަ އެ ކުރަމުންދާ ފާފައެއް ކަމުގަ ވާނަމަ އެ ފާފަ ހިސާބުން ހުއްޓާލުން. އަދި ކުރިން ކުރެވިފައި ފާފައެއް ކަމުގަ ވާނަމަ، މި ދެވަނަ ފަހަރަށް، މި އެންމެ ފުރަތަމަ ކަމަކީ ފާފަ ހުއްޓާލުން، ކުރަމުންދާ ފާފަ ހުއްޓާލުން. ދެވަނަ ކަމަކީ އެ ފާފަޔަށް އެނބުރި ރުޖޫޢަ ނުވާނެ ކަމުގެ ޢަޒުމް ހިތުގަ ކަނޑައެޅުން. ދެން އެ ފާފައެއް ކުރެވުނު ކަމަށްޓަކާ ދެރަވެ، އެކަމަށް މާތް ﷲ ޙަޟްރަތުން ފާފަ ފުއްސެވުން އެދެން. އެހެން ތިން ޝަރުޠެއް ވާހަކަ މިދަނީ. ފާފަ ހުއްޓާލުމަށް، އެ ފާފަ ކުރަމުން ކުރަމުން ދަމަކުން ތައުބާއެއް ނުވޭ. ފުރަތަމަ ޖެހޭނެ ފާފަ ހުއްޓާލުމަށްފަހުގަ ދެން ދެވަނަ ފަހަރަށް އެ ފާފަ ނުކުރާނެ ކަމުގެ ޢަޒުމް ކަނޑައަޅަން. އަނެއްކާ އެ ފާފަ ކުރާކަށް ތައުބާއެއް ނުވޭ. އެހެން ކިޔާނެ ތައުބާއެކޭ. ތައުބާ ވާނެ އަނެއްކާ މާދަމާ އެ ފާފަ ކުރަން. އެހެން އެއީ ނުވާނެ ތައުބާއެކޭ. އެހެން ހުއްޓާލާފަ ދެވަނަ ފަހަރަށް އެ ފާފައަށް ރުޖޫޢަ ނުވާން ހިތުގަ ޢަޒުމް ކަނޑައަޅާ. ދެން އެ ފާފަ ކުރެވުނީތީ ދެރަވެ، މާތް ﷲ އަތުގަ ދަންނަވާނީ ފާފަ ފުއްސަވާ ދެއްވާށޭ. އެހެން އެ ތިން ޝަރުޠު ހަމަވީމަ، އިޚްލާޞްތެރިކަމާއެކު މި ތިން ޝަރުޠު ހަމަކޮށްފިއްޔާ އޭނަ ތައުބާ ޤަބޫލު ކުރާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ދެން މިސާލަކަށް މީހަކު ތައުބާވެ، މިގޮތަށް ތިން ޝަރުޠު ހަމަކުރި. ކުރުމަށްފަހުގަ އޭނަ އިންސާނަކަށް ވާތީ ހަމަ އަނެއްކާވެސް ފާފައެއް އޭނަ ކުރެ އަރައިގަނެވިދާނެ. އެއީ ހަމަ ޠަބީޢީ ކަމެއް. އެހެންނަމަވެސް ހަމަ އަނެއްކާވެސް އޭނަ ތައުބާވޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެވަނަ ފަހަރަށް ތަކުރާރުކޮށް ތައުބާވެސް ފާފަ ފުއްސަވާނެ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފަ ޤުދުސީ ޙަދީޘެއްގަ އައިސްފަވޭ. މި މީހާ ތިމަން އިލާ އޭނަ ތައުބާވެ ފާފަ ފުއްސެވުމަށްފަހު އަނެއްކާވެސް އޭނަ ފާފައެއް ކުރެވޭ. އޭނާގެ މަޤްޞަދަކީ ފާފަ ނުކުރުން. އެހެންނަމަވެސް އިންސާނަކަށް ވާތީ ހަމަ ބައެއް ފަހަރު ބައެއް ކުރެވެނީ. ކުރެވުނީމަ އޭނަ ބުނޭ، އަޅުގެ ވެރި އިލާހުއޭ މިއަޅާ ފާފަ ފުއްސަވާންދޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާނެ، "علم عبدي أن له ربا يغفر الذنوب." ތިމަން އިލާހުގެ އަޅާޔަށް އެނގިއްޖޭ، އެ އަޅާޔަށް ފާފަ ފުއްސަވާ ކަލަކު ވާކަން. އެހެންވެ އޭނަ ފާފަ ފުއްސެވުމާއެކު ވަގުތުން ދަންނަވާނެ، އޭ ﷲ މިއަޅާ ފާފަ ފުއްސަވާންދޭ، މިއަޅާ ކުށްކުރެވިއްޖެ. ދެން ހަތަރުވަނަ ޝަރުޠެއް ޢިލްމުވެރިން ބަޔާން ކުރާފަ އެއީ، ބައެއް ކަހަލަ ފާފަތަކީ އިންސާނުންގެ ޙައްޤުތަކާ ގުޅުން ހުރި ފާފަތައް. މިސާލަކަށް މީހެއްގެ މުދަލަކަށް އަރައިގެންފަ އޮތީ. މީހެއްގެ ޙައްޤަކަށް އަރައިގެންފަ އޮތީ. އެހެން ވެއްޖިއްޔާމު އެ ކުރިން ބަޔާން ކުރެވުނު ތިން ކަންތަކުގެ އިތުރުން، އެ މީހެއްގެ ފަރާތުން އެކަމުގެ ހިތް ހަލާލު ހޯދާ މާފު ހޯދުން އެއީ މީހުންގެ ޙައްޤުތަކުގެ ޝަރުޠު. ދެން މީހުންގެ ޙައްޤުތަކުގެ މައްސަލާގެ ބައެއް ފަހަރަށް ހުރޭ، އެ މީހެއްގެ ގާތުގަ އެ ވާހަކަ ދެއްކުން ޚުދު އޭނާޔަށް އެ ޙައްޤުގެ އަހުލުވެރިޔާޔަށް މަސްލަހަތަކަށް ނުވަތަ ފައިދާއަކަށް ނުވޭ. އަދި ދައްކާ މީހާވެސް އޭތި މަސްލަހަތަކަށް ނުވަތަ ފައިދާއަކަށް ނުވާ ޒާތުގެ ކަންތައް. މިފަދަ ޙާލަތެއްގައި އެ މީހަކަށްޓަކާ ހެޔޮ ދުޢާކޮށް، އެ މީހަކަށް މި އެއްޗެއް ދޭންޖެހިފަ އޭތި ރައްދުކުރެވެން ނެތްކަމުގަ ވާނަމަ، އެހެން ބަދަލުގަ ޞަދަޤާތަކަށް ނުވަތަ ހަދިޔާއެއް ގޮތުގަވެސް އެއްޗެއް ރައްދުކުރުން ޖުމްލަކޮށް އޭނަ ގާތުގަ މި ހިތްހެޔޮ ކުރުމާ މާފު ކުރުމަށް އެދުން އެއީ އެކަމުގެ އެއްގޮތަކީ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަކުރެއްވިއްޔާ އެ ކަންކަން އިޞްލާޙުކޮށް، ފަސޭހަކޮށް ދެއްވާނެ. މީ ތައުބާވާނެ ގޮތެއް. މިކަންކަން ހަމަވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީހެއްގެ ފާފަ ފުއްސަވާނެ. އަޅުގަނޑު ހަމަ އާޔަތެއް ދަންނަވާލާނަން. މި ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފަނީ، "قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله إن الله يغفر الذنوب جميعا." އެބައިމީހުންގެ ނަފްސުތަކަށް ފާފައިން އިސްރާފު ކޮށްފައިވާ ތިމަން އިލާހުގެ އަޅުތަކުންނަށް ކަލޭގެފާނު ވިދާޅުވާށޭ، "لا تقنطوا من رحمة الله", ތިބާމީހުން ﷲ ގެ ރަޙްމަތުން މާޔޫސް ނުވާށޭ. "إن الله يغفر الذنوب جميعا", ހަމަ ކަށަވަރުން ﷲ ހުރިހާ ފާފައެއް ފުއްސަވައޭ. އެހެންވީމަ ފާފަ ގިނަވެގެން ބޮޑުވެގެން ﷲ ގެ ރަޙްމަތުން މާޔޫސް ނުވާށޭ. އަޅުގަނޑުމެން ކުރިމަތީ އޮތްކަމަކީ އިޚްލާޞްތެރިކަމާއެކު މާތް ﷲ މަގަށް ރުޖޫޢަވުން. ﷲ ހުރިހާ ފާފައެއް ފުއްސަވާނެކަން ޤުރުއާނުގަ ﷲ ތަޢާލާ ވަނީ ބަޔާން ކުރައްވާފަ.